먼저 구름 영상을 타임라인에 배치하고 바다 영상을 이번 트랙에 배치합니다. 이펙트 패널에서 컬러 키로 검색하고 효과를 이번 트랙 클립에 적용하고요. 이펙트 컨트롤 패널에서 키 컬러의 아이드로퍼를 클릭하고 프로그램 모니터에서 투명으로 만들 하늘 부분을 클릭하세요. 컬러 톨러넌스 수치를 증가시켜서 하늘 부분을 투명으로 만들면 1번 트랙의 영상이 보입니다. 이때 1번 트랙의 눈 아이콘을 꺼보면 투명이 되지 않아야 할 부분이 보이죠. 이때는 컬러 키 효과의 프리 드로우 베지어 펜 툴을 선택하고 투명이 되지 않아야 할 부분에 마스크를 그려줍니다. 그리고 인버티드에 체크하여 마스크를 반전시켜 주세요. 그러면 마스크의 바깥 부분에만 컬러 키 효과가 적용됩니다. 이제 1번 트랙의 눈 아이콘을 켜고 재생해보고 마칩니다.